హలో ఆల్, వెల్కమ్ టు సెహర్ టేల్స్. ఈరోజు మా అత్తగారి రెసిపీ అయిన వాంగీబాత్ ఎలా చేయాలో చూద్దాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: బ్రింజాల్, ఆనియన్, టామరిన్ పల్ప్, బఠానీ, గ్రీన్ చిల్లీ, పుదీనా, కొత్తిమీర, జింజర్ గార్లిక్ పేస్ట్, హోమ్ మేడ్ వాంగీబాత్ మసాలా, రైస్, ఉప్పు తగినంత, జీడిపప్పు ఆప్షనల్. ఫస్ట్ మనం పాన్ పెట్టుకొని కొంచెం నెయ్యి వేసుకొని జీడిపప్పు ఫ్రై చేసుకోవాలి. అవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేదాకా అలా ఫ్రై చేస్తూ ఉండాలి. జీడిపప్పు గోల్డెన్ బ్రౌన్ అయ్యాక వాటిని గీ నుంచి సపరేట్ చేసుకోవాలి. నెక్స్ట్ వేరే ప్యాన్లో ఆయిల్ వేసుకొని తాలింపు గింజలు వేసుకొని అవి వేగాక ఎండుమిర్చి, దాల్చిన చెక్క, గ్రీన్ చిల్లీస్ ఒక 4, రెండు తరిగిన ఉల్లిపాయలు వేసి వేయించుకోవాలి. అవి బాగా వేగాక 2 టేబుల్ స్పూన్స్ జింజర్ గార్లిక్ పేస్ట్ వేసి పచ్చివాసన పోయేదాకా వేయించుకోవాలి. ఆ తర్వాత కాస్త కరివేపాకు వేసి వేయించుకోవాలి. చిటికెడు పసుపు. ఇప్పుడు మనం కట్ చేసి పెట్టుకున్న వంకాయ ముక్కలు వేయాలి. వేసి బాగా కలుపుకోవాలి. ఇప్పుడు తగినంత ఉప్పు వేసుకోవాలి. ఉప్పు వేసి బాగా కలుపుకొని ఒక చిన్న గ్లాస్లో వాటర్ తీసుకొని పోసుకోవాలి. ఇప్పుడు వంకాయ మగ్గడానికి మూత పెట్టుకోవాలి. మూత తీసి కొన్ని బఠానీలు వేసుకోవాలి. ఇది ఆప్షనల్, ఉంటే వేసుకోవచ్చు, లేకపోతే లేదు. ఒక 2-3 మినిట్స్ అయ్యాక వంకాయ ఉడికిందా లేదా అని చూసుకోవాలి. వంకాయ ఉడికాక చింతపండు రసం వేసుకొని కలుపుకోండి. తర్వాత కాస్త బెల్లం వేసుకోవాలి. బెల్లం రుచిని ఎన్హాన్స్ చేస్తుంది ఈ రెసిపీలో. ఆ తర్వాత ఒక 3 టేబుల్ స్పూన్స్ హోమ్ మేడ్ వాంగీబాత్ మసాలా పౌడర్ వేయాలి. వేసాక కాస్త కొత్తిమీర, పుదీనా తరుగు వేసుకొని కలుపుకొని మూత పెట్టుకోవాలి. ఈలోపు పక్కన కుక్కర్లో వైట్ రైస్ పెట్టుకోవాలి. ఆ వైట్ రైస్ని వేరే బౌల్లో కొద్దిగా వేస్తూ మన వంకాయ మసాలాని వేస్తూ కలుపుకోవాలి. మనం ఇందాక వేయించుకున్న జీడిపప్పు కూడా వేసుకోవాలి. ఇందాక మనం వేసుకున్న ఉప్పు వంకాయ మసాలాకి మాత్రమే. ఇప్పుడు రైస్కి సరిపడా ఉప్పు కూడా వేసుకోవాలి. అలా కొద్దిగా రైస్ వేస్తూ మన మసాలా మొత్తం బాగా కలుపుకొని ఒక మంచి మిక్స్ ఇవ్వాలి. ఇందాక మనం జీడిపప్పు వేయించుకున్న నెయ్యి కూడా వేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. అలా ఆనియన్స్తో పాటు సర్వ్ చేసుకుంటే యమ్మీ వాంగీబాత్ రెడీ. థ్యాంక్ యూ ఆల్. థ్యాంక్స్ ఫర్ వాచింగ్. ఫర్ మోర్ such recipes, please like, share and subscribe to our channel. Thank you.